লইয়া যাইতাম নি, বিয়া বাড়িত ইজ্জত মারিয়া আইবো। হে প্যান্ট ছাড়া যাইবো কিলা? প্যান্ট ছাড়া যাইবো কিলা? ও গুলাম বাচ্চা ফিনতে নি, ফিনতে নি, নাইলে আমি কুন্তা খাইয়া মরি। চিল্লাও কেনে? বুঝাই ফিনতাও না কেনে প্যান্ট তারে? কত কত সুন্দর লাগে দেখো না। আমি ঠান্ডা বাতাস লাগে। বেটায় আমারে দেখতে পারে না। আমি বেটার বউ। বেটায় আমার লগে 300 খান মারছে। আমারে বিয়া দিলাইরা। আমি বিয়া বইতাম না। হুনো, আমার কথা হুনো। তুমি চিন্তা করিও না। না, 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 বেটা না, বেটা না, বেটা না। না, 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 না। দামান, তুমার মাঝে হকল দুষ। তুমারে আমি কইছি জানতা না, ওগুরে ও লঙ্গি শার্ট পিনতে গেলে যাইতা পারতাম। বাঙালে তরমুজের মজা বুঝেন নি? আপনি দেখি যাবেন। আপনি বেশি করে দিচ্ছ, তুমি ওখানে আমি কিতা করছি? তুমি বাচ্চা না। শেরওয়ানি ছাড়া বিয়া করছি। আমি আর থাকতাম না এটা। আমার বিয়া বাড়ি, আজকে আমার বিয়া। বিয়া সুন্দর লাগে, ওরে জামানা যাই তো। ঠিক আছে, তো বিয়াও নাই, বিয়া করিয়া বলি আইছি। কইলে এই আমার কিতা ব্যাপারে কয় না। কে সুন্দর লাগে, বুঝলা? এর মধ্যে মুতে তো লিখলো নি। দেখো, আমি বাড়িতে যাইতাম, বিয়া করে, তুমি মুতে লিখলো। মুতে ইয়া গে, তুই নিজে বিয়া করতে মুতে পারতাম না, আর আলু তো জম। আও, আও, বিশা। এ, আতে, আতে। এই, এই, এই। দামান বেটি। আচ্ছা, আচ্ছা, আচ্ছা। দামান। আফজল বিয়া বারো। আফজল। ইয়া, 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 ইয়া। এই, এ তো করো না। ইয়া, ইয়া, ইয়া। পারে কিছু তো করতে কি? তুই তো ও বারোইল না নি। জানো লান কইরা। আমি এতটুকু তোমারে কইছিলাম। তোমার ভাই গেলে ছাড়িও না। সকাল থেকে আমি চক চক করি রাখলাম। আরে ভাই, দামান। মাইরে নবীর গলা, মাইরে নবী, ও তোর বুয়া মাথাটা বরাবর নষ্ট করে। ওখান যাইতাম বিসমিল্লাহ ধরে, ও মনে করে বাড়ি গেছে কি খোয়ার দাবিটা। ও, আফজল। সাদিয়া বেগম, আব্বা আমারে কেনে আউক দিলা? আমি একটা জিনিস বুঝতে পারলাম না। তাইন আমারে আনছইন কেনে? আনছইন যেহেতু, তাইলে আমারে হিংসা হিংসা কেনে করইন? খুসাইয়া খার ফারাইয়া কেনে মাতইন? কিতা অইছে বা? সমস্যা কিতা? আমারে কও রে বাবা। তুমি বালা না লাগে, আমারে বিদায় দিলে, আমি যাইগি। হাছা কথা, আমি বুঝি না, তুমি দামান্দর লগে কিতা করো কেনে খালি? আমি কিতা করতাম বে? ও আল্লাহ, আমি কিতা করলাম বে? বেটায় আইছে মানতা কিউ খালি আমার লগে খালি ইজা ইজি করে। ওতা কম, ওতা কম, ওতা কম, তে গাড়ি চাই না কেনে, ওতা করি না কেনে। বেটা দামান আমার হুয়ারে শুয়ারিয়া রাখতো না নি। বেটায় হাছা কথা কর, তুমি বেটার লগে খালি খাটাইশি কররায়। আম্মা, আব্বা মানষর খাতারও করইন না। ছোট মুখে বাদে অইবা বড় কথা কইছি। আপনার কিতা বিবেক ইনসাফ নাই নি? হে? আপনার ফুয়ারে আমি চোখ চোখ করি তো সকাল থাকি রাখরাম। অখন আপনার ফুয়া গেছে কুনবায়? আপনে আমার মুখে জানি লইরা। হে? যত মাতরাম না অত, যাইমু গি কুথাও সপ্তাহ ফালাইয়া। চিনইন না তো অখন আমারে। তোমার বেটা, রাগ করিও না রে বা। ইখান বিয়া বাড়ি রে বা। আমি তো রাগো না চাচাজি। দেখউক্কা, আমি সকাল থাকি তান ফুয়ারে চোখ চোখ করি রাখরাম। ইয়া, খোদার কালি শুন। অখন তান ফুয়া কুনবাদি গেছে গি? তাইন আমার মুখে ফিকা লইরা। অখন রে বাবা, আনি রং দেখছো, রঙর ডিবি দেখছো না, বুঝছো? আচ্ছা, অইছে, তোমার মুখখান বন্ধ করো। আব্বা, ইতা করো কেনে তোমার দামান্দর লগে? ওই রে, এই, কি কইছো? ও কিতা করলে বে? লেপটা বে, দিলে বে। আমার মারি দেবা। কিতা আমার মারতে কিতা? ও, করতেই না, আমার মারি। হায় রে হায়, তুমি দুনিয়ার বেটি। বাবু বিনবে। এ, বিয়া বাড়ি না। আপনারে খবরদার কইয়া দিলাম, আজকে তার উপরে আত তুলবা না, হে আইজ কুন দামান। আমার ফুয়ারে মারলে তোমার সমস্যা কিতা? ও কাম করছে কিতা দেখরায় নি? ও খুলিলিছে নু বেটা। এ বুঝের নি এবড়া? এ কিতা ফিন্দিত? বুঝের নি ইতা? আপনার এখান কিতা অত বুঝা আছে নি তার, হে? এ বেটা সিধা মানুষ, যেখান বুঝে ওখান। এই, বুড়বক, ফ্যান লাগাইছো যখন, চেইন লাগলো কিনা? বাবা, আমি জানি মুতাত গেছি না নি। মুতে আছে, তখন খালি চেইন লাগাইতে আমার কুত্তা নিয়ে কাম মারি দিয়ে। আমি এরকম ফিনতাম না, আমি ওলা দিম গিয়া। ইলান গেলে অইতো নায়, বুঝছো? মানুষর একটা মান ইজ্জত আছে, মান ইজ্জত বজায় রাখিয়া যাইতে অইবো। তুমি ফ্যানটাকু লাগাও, আর যখন মুতে ধরবা আমারে ডাকিবায়, আমি তোমার চেইন খুলমু, জানালা আমি খুলমু, আবার জানালা আমি লাগাইমু, শীতকাল পর্যন্ত আমার দায়িত্ব। যাও। না, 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 অইতো না, অত সোজা না, অত সোজা না। তুমি আমার চেইন লাগাইতায় কেনে? আমি ওলা দিমু, তো আমার কুনটা দেখা যায় না বা? যে গরম লাগে, আমার দিব কি? দূর, দূর, দূর বলতে করো, আপনার তোর গয়া, মালিক গো, জানু গো। ও গুরে লইয়া যাইতাম নি বিয়া বাড়িত ইজ্জত মারিয়া আইবো। হে ফ্যান ছাড়া যাইবো কিলা? ফ্যান ছাড়া যাইবো কিলা? ও গুলাম বাচ্চা ফিনতে নি, ফিনতে নি, নাইলে আমি কুন্তা খাইয়া মরি। চিল্লাও কেনে? বুঝাই ফিনতাও না কেনে ফ্যান তারে? ইয়া মালিক, ইয়া মালিক, এক বিরাট যে কররা আপনারা। আমারে বুদ্ধে মারিয়া ফেরতর হাওলা লাগাইছে আপনারা বিয়াটা দিয়া। বাদে কও। না, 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 বাঁচবো না, বাঁচবো না, বাঁচবো না। না, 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 তোমার আগে তোমার আমি কইছি জানতা না, ওগুলো লঙ্গি শার্ট পিনতে গেলে যাইতে পারতাম। বাঙালে তরমুজের মজা বুঝেন নি? আপনে ইতা কিতা মাতরা? আপনে বেশি করিলিছো, তুমি ওগু আনছো। আমি কিতা করছি? তুমি মাতরা না। শেরওয়ানি ছাড়া বিয়া করছি। বাবা, আনছো তুমি। আমি আর থাকতাম না ইখানো। বাবা, আনছো তুমি। এই সাদিয়া, সাদিয়া, এই, তুই যাইবি নি আমার লগে? তুই যাইবি নি আমার লগে? আমি কাপড় লই দি। আর জীবনে আইতাম না। না, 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 না। উঙ্গা মাইয়ে নে, ওই মনসা বুঝাইছ, মনসা বুঝাইছ তুই, মনসা বুঝাইছ। ও দামান বেটা, ও রে বা, রাগ করিও না রে বা। বড় হইলে কিন্তু জানো না, তারা বেশি। সাজি দেখউক্কা, আমি আইছি মানতা কি বেটা আমার লগে যেন দেখে পড়ে। আমি কিতা বেটার হতিন নি? ও দামান বেটা, আইও রে বা, তোমার বড় কথা শুনতাম। না, না গো মাই, কিতা মাতো আর কিতা গো? আইও। তোমার মুখে দিছে এই শব্দ বাদ দিলাম। আইও রে বাবা। তোমার মুখে দিছে এই শব্দ বাদ দিলাম। বাদ দিলাম, আমার মুখে দিছে বাদ দিলাম। আইও। আর আইতাই নি। ও সে, বাপর বাড়ি বুঝছিলাম। দুনিয়ার কাম কাজ বলে যাই। না, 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 বাবা, পিনতাম না, পিনতাম না, ওই তো আবার দেখা যায় না, কোনটা, পিনতাম না। ইয়া, মালিক, দেখা যায় না। না। যেন দেখাইয়া কত যাইবা, আবার কত আইবা। ওই কত যাইবা, কত আইবা। দূরে, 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 দূরে। ওই সাদিয়া, কইতাম নি আইতাম না, দেখো, তুমি যাই মাত্র ও, না, আমার বেটা তো তোমার মনে না, বাবা। আরে গো মাই, তুমি আর তুতা বাড়ি যাইও না। বাবা, তারা মারতার কি ভাই, বাপ? আচ্ছা, না, পিন্দাই না, না, বাবা। হে লামডা যাইতো। হে লামডা যাও। এই রে, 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 লেমডা যাইবো কি লামডা, কুনে আমরা বুঝো না। কুনরে ভাই, এখন কথা কও। আমি তারে জেলা ফাড়ি দিয়ে পিন্দাইরাম। তুমি অখন থাকি আমার লগে ডাইরেক্ট মাত কথা নাই। আমার লগে মাতবায় না। বাবা, তোমার দুলামো সালাম। আমিও তোমার লগে আর মাতরাম না। তুমি রাইত থাকি যেতা কররায় আমার লগে। আমি উঠিয়া কইলাম, ঘুমাইতাম পাররাম না, দামাইল বন্ধ করো, দামাইল বন্ধ করো। তুমি আস্তা গাঁওর ফুয়াইন লইয়া দামাইল দিরায়। আমি কইলাম, "ও দামান, আমি ঘুমাইতাম পাররাম না, ইতা দামাইল দুমাইল বন্ধ করো।" এমন বড় লোকর ফুয়ার বিয়া লাগতো না, হে আরুয়া। সিধার ঘরর সিধার বিয়া লাগতো, তুমি আমার কয়েল পর্যন্ত নিলায় গি আমার রুম থাকি। তোমার জুনাবো সালাম, তুমি মুখখান বন্ধ করো। বন্ধ করগা মাইরে নৌজি। যারে বিজাংরার বাচ্চা, খালি হউর অইয়া ঠেকাইছো, যদি হালা অইতায় তাইলে লাতর লগে খালি আম্মার, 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 আম্মার ডাকতায়। ও বেটা, মাততো না। কত নিমরার বাচ্চা না, তোর মনে মনে আমারে গাইল্লা। আমারে দেখিয়া গাইল্লাইবো, আল্লায় এর বিচার করবো। আমারও বিচার আল্লায় করবা। আমারও বিচার আল্লায় করবা। আল্লাহ মাবুদ, এ তোমার মুখখান বন্ধ করতে নানি? ওখান থেকে তুই যা, যা। তোমার স্বাদ মিটে, তোমার স্বাদ মিটে। তোমার স্বাদ মিটে। আল্লাহ, আল্লাহ, তোমার মুখখান বন্ধ করে দাও। আল্লাহ, তোমার স্বাদ মিটে। হিন্দে। না, না, না। আমার বাড়িতে উঠছে। আমার বাড়িতে নি। এই, লেমডা লইয়া। ওগুলো লেমডা লইয়া। ওকে, ফিরতে যা। লেমডা লইয়া। আর লেমডা লইয়া। আইও, আইও, বাবা। আম্মা, আপনি আটক, আগে আটক। হুনউক্কা একটা কথা। আপনারা যাউক্কা বিয়া। কইনা লইয়া, আমি বাড়িতে আছি, বাড়ি না, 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 এই, কে না নিবে? আইরাম। আমারে ডাকছইন নি তোমার বাবা? না, আমার ডাকরা, আমার ডাকরা। যাউক্কা, যাউক্কা, আপনারা যাউক্কা। না, আমি কেন গেলে মাইর লাগি, আম্মা বুঝরা না। আম্মা। আম্মা বুঝরা না। যাও, আগো। আগো। তুই লই যায়। তোমার দি মাইরে নেউরি। বাড়ি যাইতে পাওয়ার দোকানে বাড়ি যাইতে পারো। জাংলার বুড়ি, তো বাপ দি ইজ্জত করাই। আচ্ছা, তো বাপ দি ইজ্জত করাই। এরে মুখ বন্ধ করো তে। দিতাম না, যা। দিতাম না। আরে, আরে। যদি রাস্তার জন্য বেটা, হ্যাঁ? রাস্তার জন্য আমি তোর বাপে কোনো কিছু উল্টা পাল্টা করবার চেষ্টা, কিয়ামত উঠাই, কিয়ামত। দরকার পড়ে আমার কাছে তুমি। হুনো, দামান্দর বাড়িতে আমি যাই দিবা। এই, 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 এই। এই, লাভ হইতো না। লাভ হইতো না, লাভ হইতো না। আর এগুলো লইয়া পারছি না। গিয়া কইমু কইনা বাকছে। আটো, আটো, হইয়া না। সুমন। ওই আল্লাহ তুমি। আমারে বিয়া দিলাই না। আমি বিয়া করতাম না। হুনো, আমার কথা হুনো। তুমি চিন্তা করিও না। চিন্তা করিও না। আমি ফাহাদ মরছি না। আমি ফাহাদ মরছি না। আমি থাকতে কেউ তুমারে লইয়া যাইতো পারতো না। চলো, আমি তুমারে লইয়া দেশ ছাড়িয়া যাইমু। আমি কইলাম না কান্দায় না। আমি তুমারে লইয়া দেশ ছাড়িয়া যাইমু। আল্লাহর বিচার করবা। আমার বিয়ার ডেট ভাঙছে না, কুন্তা না, মরিত, কে বিচার করবা? নো বাক্কা, নো বাক্কা। না, না, ওলা যাও। ওলা যাও। আপনার কিতা খেয়াল? না, আমি যাইরাম। না, না, আমি যাইরাম। না, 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 না। কত কথা সুন্দর লাগে তো কথা। বেটা আমারে দেখতে পারে না। আমি বেটার বউ। বেটায় আমার লগে 300 খান মারছে। আমি, এ বা সাজি। কেন সাজি আছে? নবা সাজি। আমি দেখো কথা কুনু বাদ কিছু মারছি না। আমি উঠিয়া কইরাম, হেরে ই অবস্থা যদি কইনার বাড়ি লইয়া যাই, তাইলে মান সম্মান নাই। ও প্যান্টটা তারে ফিন্দাইয়া লইয়া যাই। ইয়া মালিক, তাইন যাইরা গি ফুলা মারি ইখান থাকি। ইটা কিতা? আমি তো বাদ কুনু কিছু যদি কইয়া থাকি, আপনার পাওর জুতা দি আমার সন্ন্যাস বাড়ি যাউক্কা, আমার কপালো বাড়ি যাউক্কা। দামান, অতটা আমারে হিকাইও না বেটা, ফাকতে ফাকতে দাড়ি চুল ফাকাইলিছি। তুমি যে নজরে চাইছো, তা সুনজরে চাইছো নি আমার বায়? চাওয়ায় তো বুঝাইলায় আমার লগে তুমি বিয়াদবি কররায়। আর ওতা হুনাইরা, ওতা ইগুরে কইরা না, ইতা আমারে কর বেটা, ইতা আমারে কর বেটা। ও আব্বা, কিতা করতায়? আমার ভাইরে কিতা বিয়া করাইতায় নি বাড়ি যাইতায়? হের তো দুষ, হের তো দুষ, উগা লেমটা কুকা, লেমটা কুকার তো দুষ আমার। আল্লাহ, যতই আমার লগে যতখান কররা, তুমি তো দেখরায়। আড়াইয়া, বিড়াইয়া, কুচাইয়া, ফাড়াইয়া যত জনে মাতরা। আল্লাহ, তুমার কাছে আজ আইয়া তুইলাম, তুমি এর বিচার করি। বিচার করবা। বা ফিন্দবায় নি তুমি? ওরা কামড় মারি দিই। আমি দরকার লাগে চেইন ওগু যে যেগে কামড় মারে, এগু লাগাইতাম নায়। তে তুমি দিলে ফিন্দিমু। হ্যাঁ? কামড় মারবো তো গিরনি, এগু লাগাই না। আচ্ছা রে ভাই, ফিন্দিবা তো। ফিন্দিমু। তুমার লাগি কত কথা হুনতাম। আরে তুমার বিয়াত আইছি। কিলা? ও শেষ তো বা, তুমার তানোর বাড়িত আল্লাহ আর জীবনে আনা কথা। না, তুই বিয়া ভাই, আরেক বিয়া করলে আইবে নি তুমি? আরো করতায় নি? আরো সাত আছে নি তুমার? ওই তো। করবায়। করবায়, ওলা নু যাইরা গেলাম তা। আর পাওয়ার। না, ওকে কাম মারি দিও, ওই দেখো। ওই দেখো, ওই দেখো। ইয়াল্লা, ও চেইনটা খুলিয়া এই রে, আজ চেইন খুলিয়া রাখলাম, চেইন খুলিয়া রাখলাম। চেইন খুলিয়া রাখলাম। আল্লাহ, কত বড় বিপদর মাঝে আমারে ফালাইছে। কি? তো খুলিয়া রাখবা। খাও রাখ। দাও। আল্লাহ, আল্লাহ। দুই টেকা রাখ, দুই টেকা রাখ। আমার, আরে, এই, বিড়ির বান্টা দেখো বা। যাও, কইলাম না, কিন্তু আনছি না, তখন তোমার আনছো না, দূর বাইলে নড়ি, দূর বাদামি রুড়ি, দূর বাদামি রুড়ি। আমি বিড়ি খাই, আমার বিড়ির বান লইতে না। জবান পাল্টা না বাদামি রুড়ি, বিঞ্চন। লেমটা কুকা ফুয়া, লেমটা কুকা ফুয়া, মাই কমাই, না, না, হাঙ্গার করে, আমার হাঙ্গার সাত বিচ্ছে, আমার হাঙ্গার সাত। যাই না, আটক, যাই না। ওই আর টেকা উকা লইছে নি তুমার বাপে? তারা কিন্তু গেইট ধরবো কইনার বাড়ি আলায়। লইছে নি? ও কিন্তু তুমার বাপর গেছ থাকি আমার হাতো আনিয়া দিছে। আমার তো টেকা লইবার দিলায় না। কই দিলে? আই। ও, আইরাম, আইরাম, আইরাম। আই, তুমি টানিও না, টানিও না। লাগি যাম, লাগি যাম। ও, বর্তমানে তোর বুয়া। ও, বন্ধু। ও, বুয়া, বর্তমানে। আইয়ার রে বা, আইয়ার। যা। ও বেটা সুলতান, একটু খবর ল। দেখ তারা আয় না কেনে, পার্লারে অত সময় লাগে নি বেটা আইতে। উবাও রে বা, উলি করিও না। পার্লারো গেছে একটু হাজি গুজি আইবো। এ সুলতান, আমার তো সন্দেহ লাগে, 3টা বাজি গেছে, এখনো পার্লারো কিতা করে? ইস রে বা, তুই চিন্তা করিস না, এখানো মতই যেখানো আছে, এখানো আমরা চিন্তা করার কারণ আছে। এই রইস, কান্দস কেনে রে? সুমনা কই? আর কুন্তা না, আমি যেখান সন্দেহ করছিলাম, ওখানো সুমনারে কিমান লইয়া গেছে গিয়া। ই কিতা মাতস বেটা? অত বড় বড় দুইটারে পাঠাইলাম, এর মাঝান তো ই কিতা আমার ফুড়ি লই আইবো কিনি? মামুজি, আফা পার্লারো যাওয়ার আগে যে গমসমো করছইন, ও দেখিয়াও আমার সন্দেহ লাগছে। এ বেটা, তুমরা উলি করিও না। এ কিতা কইছে বুঝছো নি? তুমরা যে খালি কইরায় আমার বইন ভাগিয়া গেছে, কথা বলিছে। উবাও। এ মতই, আমার বইন সুমনা কই রে? হে? সুমনা গেছে গি? ও কিতা কর? তুই নু কইলে বেটা, তুই থাকা সত্ত্বে আমার বইনরে কেউ লইয়া যাইতো পারতো নায়। আমি বিষয় বুঝলাম না, অতি সত্বর আমার বইনরে ফিরত চাই। কইলাম না নি বা, আফার ই তুতিমুতি খাওয়া দেখিয়াও আমি বুঝছি ইনো একটা কিচ্ছু আছে। তুই কইলে বেটা অত বড় গুন্ডা, তোর গেছে ই ফিসকিয়া যায় গি কিলা আমি বুঝলাম না বিষয়টা। জুয়ান জুয়ান দুই পান্ডা পাঠাইলাম, হ্যাঁ? অতি সত্বর আমার বইনরে আনিয়া দে, আর নাইলে মতই খুব খারাপ অইবো, আমি কইলাম, রাখলাম এখন। ও সুলতান, কিতা অইছে রে? আমার ফুড়ির কিতা অইছে? মাতিও না বাবা, মতইর আর তার গেছে ই ফিসকিয়া গেছে গি আমার বইন। ইয়া আল্লাহ, অখন আমার ইজ্জত মারিয়া গেল, কিন্তু অখন আমি দামান বাড়িরে কিতা জবাব দিমু রে বাবা? ওরে বাবা, উবা রে বাবা, ওরে বাবা, আমি অখান লইয়া চিন্তা করি, এখন কিতা করতাম? হ্যালো বন্ধু, বন্ধু প্লিজ আমারে হেল্প কর, আমার লাগি ঢাকার দুইটা ট্রেনর টিকিট কাট, আমি আইজ সুমনারে ঢাকাত লই আইমু, নাইলে বন্ধু আমার উপরে বড় বিপদ। কিতা অইছে কেন তোরে পরে কইমু, তুই আগে জলদি কাট। সুমনা, আমরা কই যাইতাম পারি? আমি জানি না, তুমার যেনো মন চায় আমারে অনো লইয়া যাও, আমি ইনো বিয়া করতাম না। তুমি কুনু চিন্তা করিও না সুমনা, তুমার লগে আমার 5 বছরর রিলেশন, আমি তুমারে কুনুদিন আমার হাতছাড়া করতাম নায়। আমি মরলে তুমি মরবায়, আর তুমি বাঁচলে আমি বাঁচমু। এরে, আমার মামায় মনে হয় হাররা গুইন্দা লাগাইয়া। আর আমার যে ভাই সুলতান ভাই, তুমারে পাইলে কল্লা কাটি লিবো। আমারে তাড়াতাড়ি ইন থাকি লইয়া যাও। সুমনা, তুমি আমারে একটু সময় দেও, একটু ধৈর্য ধরো। হুনছো তো আমার বন্ধুরে কইছি, হে টিকিট কাটের তো, তুমারে লইয়া আমি ডাইরেক্ট ঢাকাত যাইমুগি। এই মুহূর্তে ট্রেনর টিকিট পাইবা করি আমার মনে অর না। আমরা যদি দুইজন বাঁচতে অয়, তাইলে আমরা যে কুনু উপায় বাঁচতে অইবো। আমি একটা জিনিস বুঝলাম না, তুমার তানোর ফ্যামিলি সব পাগল? হ্যাঁ, একটা বার তো তুমার মতামত লইতা আছলা। কুন দামান্দর লগে তুমার বিয়া লাগাইছে? না, আমারে কুন্তা কইছইন না, কারণ তারা জানিলিছইন যে তুমার লগে আমার রিলেশন, তার লাগি আমারে জোর করি বিয়া দিলাইরা। তো কিতা অইলো? জোর করি যুদি বিয়া দিলাইন, দুইওজন দরকার অয় এক দড়িত মরমু, ফাঁসবো তারা। তে মরি যাই, মরা ছাড়া কুনু উপায় নাই। না সুমনা, আত্মহত্যা করা মহাপাপ। দুইওজন এক লগে বাঁচমু, এক লগে দুইওজন বাঁচমু। বাঁচতে অইলে তুমারে লইয়া বাঁচমু। আমিও তুমারে ছাড়া বাঁচতাম না। আল্লাহ, তুমি আমারে সাহায্য করো, তুমি ছাড়া কেউ নাই। এই, আগে তো উঠিস, এই, কেনে? তোর মায়া নাই নি বে তোর? আপনে আবার কেনে আত তুলিস? না, না, দেখো তো, এটা বেবাটি করে দাও। এই যে দেবা। ভাই, ভাই, ভাই। বেবাটি যে বিয়া বাড়ি যাইতে বলে, তোর তো জামান মার। মুততে উঠতে নেই, কেন গিয়া মুততে উঠতে পারতে না? না। মুততে না নি? না রে সোনা, মুতে দিলে মুতে না ঘুমাই দি। বেদিশার ঘরে বেদিশা, সেইনর ঘরে সেইন কুনানোর, যে কাম মারছে আমারে। কইছে রে বা সোনা, তোর মুখখানটা তালা, তুই আর মাতিস না। আব্বারে একটা কথা কইরাম, কইরাম, অউ তারে লইয়া যে যাইরাম, আপনে তো মুরব্বি মানুষ, আপনার লগে কেউ ঢং তামশা করতো না, আপনে আগলো চিপা মারি গিয়া হামাই দিবা। কিন্তু আমি তো তার দুলাভাই, ইখানো কিবার তান হালা হালি আছইন, তার হালা হালিন্তে আমার লগে ঢং করবা। আপনে কিতা স্পেস লইছলা নি, অখন মারতে অইবো গেইটো। তা আপনে জানেন, এসপা টেসপা কুন্তা লাগতো না। তাইন তাইন ঢং করলে খালি অইবো নি, আমি ঢং পারি নি। যা, মাবুদ ঢং, এমন ঢং আরম্ভ করে যে, আপনার নিজে খালি বাড়াই বলা। ওয়াহ! ওয়াহ! থু, ওলা দিন। দূর গুলাম বাচ্চা, দামান্দে বালা কথা কর, এক্সরে লওয়ার তো দরকার আছিল, মাইলে নুরি। আমার এক্সরে লইতো না নি, আমার শ্বাসকষ্ট, হিনো গিয়া যদি আমার অবস্থা খারাপ অয়, আমার ইনো লাল লইছত না নি। দূর, দূর, বেদিশানি মাত মাততো না। দামান্দে কইরা গেইটো মারইন যে রেসপেরে অগুর কথা। বুঝাও গো মাই, বুঝাও। দুনিয়ার সবতা চিনইন, সবতা জানইন। আমার লগে হটলা হটলি করাত এক্সপার্ট। আমার লগে রাগ গুছা দেখানিত এক্সপার্ট। কিন্তু ইগু জানইন না নি? ইগু অইলো বিয়ার স্প্রে, ওলা আনদেন ফুস করিস আপনারা কান ফেনা বার অয়, বুঝছো? ওই বলে, ও, ওলা যে মারইন না, আলা লাইন, তারে যেন টেকা লইন বাকি, ও তাড়ি কই। আর তার লাগি হগু কইরা লইতা। আপনে মরতা উঠতা না অত সহজে, বুঝছইন নি? আরো আমার লগে জ্বালাইবা, আমার লগে দরবার করবা, এর বাদে মরবা। আপনার তান তো বহুত শক্ত। আলু দিবান যদি খাইলে না নি, ওটা তো শ্বাসকষ্ট বাড়ি যায় নি। তার নেই। দেখো, ইয়ে খাইতা না। দেবা ঠিকানো গিয়া খাওয়াত লাগি করে, খালি বাদ দিয়া উল্টাইবা, খালি বাদ দিয়া উল্টাইবা দে, টাটা লাগিয়া মরবা। ও হুন, আমি দামান্দর লগে কুন্তা মাতরাম না, কিন্তু বেটায় আমারে কুচাই কুচাই মাতের রে, আল্লায় মাফ করুক, আমি বিয়া দিতাম না, তুই না বিয়া। এই, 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 এই। তুমি লাগাইছো, হ্যাঁ? তারা উড়ের দামান নাই, তারা উড়ের দামান না, তুই ও তারা দু হর দামান যেমন খাটুল লাটা লাগান, খালিও লাগি যায়, খালিও লাগি যায়। না, মনে হয় আমার কপালে বউ না। চুপ। বিয়া করবার দিতাম না, তার বিয়া করে। বেশি করি দিলি। আমার লগে বেশি করো, ওটা কি হলো রে বা? তোমার কান্দাত আমি থাকতাম না। এটা কি হলো? আমার লগে বেশি করো। আমি একটা কথা কই, আমি বাড়ি তুমি বেশি করো আমার বাপর লগে। আমি বেশি করাম না নি? দেখো তোমার লগে মনে হয় বুঝছে নি বা, ফুড়ি দি বেইজ্জত করাই যায়। আরে, আটো। তোমার তোর ফুয়ার বিয়াত আমি যাইতাম না, আমি বাড়িত আছি। ও না, বেটা। আমি বাড়িত আছি। জি না, জি না, জি না, জি না। তুই একবার লাগানি। না, না, এগু কুফা। তুই একবার লাগানি। তোর এগু কুফা। তুই একবার কুফা। যতদিন বিয়া লাগাইলাম, কুফা লাগে। আরে বউ, আরে বউ। না, বা, ওরে, ওরে তুমি। ওই দেখো। আমি তাহলে খুশ করতাম চাইরাম, তাই কোনো খালি লাম্বা অইরা, ওই তো লাম্বা অইরা। আরে। ওই তো, ওই তো। আরে। দেখো, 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 তার হালতটা দেখো। হুনো রে, আবার এখন কথা কই। আমার বড় বইনর জামাই নানি প্রেশার খালি। ও তাইর জামাইর খাইট ফাইলছো তুমি। ওই যে রে বাবা, মারতো না, মারতো না, দেখি, কিতা দেখরা নি বন্ধু, দেখরা নি? আমার লগে কিতা দেখরা? আমি একলা এঙ্গা করবো, কোনো ক্লিপ না। ওই আফজল। এই, কিতা ওরে খান কথা কই। আমার বড় বইনর জামাই প্রেশার খালি। যারা খানি দেখিয়া লানি, আফাফি করিয়া আসর এখান খায়। তার ফুয়া এগু জনম দিছে। অগু ওলান খায় দিপনে। ও সেম তোর বাপ ওলান, বুঝছো তুই? হিনকানো গিয়া দেখি গরু গুস খাইয়া নি তোর বাপ ফিট হইবা। তোমার সমস্যাটা কিতা, হ্যাঁ? বিয়া বাড়ি যাইতাম না বাড়ি যাইতাম কি? দূর মাইলে নে, দূর মাইলে নে, মনের সাথে মিটাই যাও। বাড়িত গেলে ওলান চাপ্পালো বাড়ি দিব গো, তোমার সুতা আমি খাই। আল্লাহর দোহাই লাগে, বাড়িত গিয়া আমারে মারি ওই নি, আমি সব তো আমার মা বাপর টাইম কইছি, তুই তোর মা বাপর লোক ধরে কিতা করছস? খারাপ বা, খারাপ। আমি ওখান আমাদের বাড়ির কাছে কিতা মুখ দেখাইমু রে, ও আল্লাহ। আল্লাহ। এই কিতা বে? আমার বইনর কোনো সন্ধান পাইছো? আস্তা গাঁও তুকাইয়া আইছি, পাইছি না। ও, কিতা সম্ভবত ফুফার বাড়ির রাস্তা গেছে গিয়া। আচ্ছা, এক কাম কর, একটা সিগারেট ধরাই দে আমারে। মামাই। আল্লাহ। ইস রে, আমার মাথায় কাপড় ওঠে সেলিম। ও সেলিম, আমার ফুড়ি পাইছত নি রে বাবা কো? যদি পাস না তে আমারে কিচ্ছু খাওয়াইয়া মারিলা, আমি আর থাকতাম পারতাম না রে বাবা। ওবা, ধৈর্য ধরো, মান ইজ্জতর মালিক আল্লাহ। যেহেতু মতই গেছে, হে অত বড় গুন্ডা, দেখি হে কুনু ব্যবস্থা করতো পারে নি, লইয়া আইতো পারে নি। সুলতানর বইনরে যে লইয়া গেছইন, তানরে দুনিয়ার জমিনো আমি রাখতাম নায় কইলাম। বো, না মাতিস না। রে ভাই সুলতান, তাইর যদি ইটিস ফিটিস আছিল, তে তুমরা তাইর মতামত লইলায় না কেনে? এখন যে মান সম্মানটা যাইবো। মাতিস না রে ভাই, আমি ইতা কিচ্ছু জানি না, আমি জানতাম রে ভাই। ইনো তুমরারও ভুল আছে, বুঝছো নি? খালি ভুল নায় বা, মারাত্মক ভুল আছে। তে 5 বছর থাকি এই ফুয়ার লগে আফার সম্পর্ক। ওদের হইছে, খড় উঠিয়া আলা লইয়া গেছে কি রে বাবা? আব্বা, লইয়া গেছে কি? আব্বা, চলো, উঠো। দামান্দর বাড়ি আলা আইলে চেয়ার দিস আর বওয়াইয়া রাখিস। চলো আব্বা। আইও রে বা, আইও। তুমিও এখন উলি লাগাই যাও। তুমারে লইয়াও বিপদ এখন। কুনুগু লাগতো নায়, কুনুগুর দরকার নাই। আমার শরীলো যে শক্তি আছে, অউ শক্তি দি সুমনারে উদ্ধার করি তারার বইনরে তারার তনে পৌঁছাই দেইমু। অউ রাস্তা বায়দি তো আইতা বাচ্চা ধন, ইগুত্তন বাঁচবায় কিলা তুমি? আমার আতত্তন বাঁচি গেলায়, ইগুত্তন বাঁচতা পারতা না রে ফুয়া। কই যাও যায়? বাছাধন, বউত যন্ত্রণা দিছো আমারে তুমি। কিতা মনে করছো? তাইলে ওখান লইয়া যাইবায় নায় নি? মতই মিয়া বাইচ্চা থাকতে পারছে না তুই লইয়া যাইতে। হুন, ইজ্জত সম্মান বজায় রাখি আগলো আমার আতো দে যাগি, আর নাইলে তোর অবস্থা এমন করমু আমি নায় নি, মাথা পাও ঠেং কুন্তা থাকতো নায় তোর। দুনিয়া উলট পালট অইযিবো, কিন্তু কুনু মাইর পুত নাই সুমনারে আমার আত থাকি কাড়িয়া নিতো। ও হো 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 হো। আসাইলে রে, আসাইলে। মতই কি চিজ তুই চিনত? আনাওয়াজ সিলেট টাউনে চিনে মতইরে এক নামে। হুন, আমি যদি একটা ফোন দেই, কত ফুয়াইন যেন আইবো আমার ফোনের আওয়াজে, তুই বুঝতে না। ফোন কিতা লাগিতাম বে? ইগু দেখরে নি। অগুদি তোরে একটা মারমু মাথার মাঝে, শেষ অনো ফিট অই যিবে রে। হুনো ভাই, তুমি ইতা ডর দেখাইও না, নাইলে আমি ভুলি যিমু তুমি আমার তালর ঘরো ভাই। হুনো সুমনা, আমি আমার দায়িত্বে লইয়া গেছি তুমারে পার্লারো। বালায় বালায় পার্লার তনি তুমার ভাইরে তনি তুলিয়া দিতাম, কিন্তু তুমি কিতা করছো? ফিসকিয়া গেছো গি আমার আত তনি। ইজ্জত সম্মান আমার গেছে, তুমার ভাইর গেছে, সবর ইজ্জত সম্মান গেছে। এখন এক কাম করো, বালায় বালায় আমার লগকান্তাত আইও, নাইলে অবস্থা খুব খারাপ অইবো কইলাম। মতই ভাই, তুমি আমারে কই লইয়া যাইতায়? সুমনা, তুমি জানো না আইজ তুমার বিয়া? দামান্দর বাড়িত তুমার লাগি অপেক্ষা করের। তুমি তাইন বিয়া ঠিক করবার আগে দামান্দর সম্পর্কে জানতা আছলায় না নি? কানা না লুলা। এমন এক বেটার গেছে বিয়া দিরায় যে সিধা সাদা। চুপ কইলাম, চুপ, চুপ কইলাম। সিধা সাদা বেটারে তুমি বিয়া করা লাগবো, তুমার ভাইর ইজ্জত রক্ষা করা লাগবো। চুপ, খবিসর ফুয়া। চুপ, চোরের বাইচ্চা। কারে খবিসর ফুয়া কস রে? এই, আরক বেটার বইন লইয়া যাইতে কি তুই বাইজ্ঞা? এই, তুই আমারে গাইল দিলাইছস, 1.5 টেকার ফুয়া। এই, তোরে কিতা আমি সালাম করতাম নি? আত দি সালাম করতাম নি? কত বড় কাম তুই করে, হ্যাঁ? আরক বেটার বইনরে পার্লার তনি বাগাইয়া লইয়া যাইরে গি, হ্যাঁ? হুন, আমি একটা কথা কই, তোর বইন যুদি আইজ অন্য জনর লগে যাইতো, তোর আঘাত লাগলো নে বুকো কিলা? বালায় বালায় কইরাম, তার বইনরে আমার আতো পৌঁছাই দিলা, আমার ইজ্জতটা আমি রক্ষা করি গিয়া। কিতারে, তুই আমার সুমনারে আমার গেছ থাকি লইয়া যাইবে কিনি? লইয়া যাইমু কিনি নে? লইয়া যাইমু কিনি? এই! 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 লইয়া যাইমু না। লইয়া যাইমু না। চলো। চলো আমার লগে সুমনা। চলো সুমনা, চলো কইলাম। এই, তোর শেষ নি? তোর শেষ নি? অয়, আমার শেষ। তোর শেষ নি? এই, তোর বাপ কই? বুঝলাম না, না কইন্যা বেটি শরীর উরীর খারাপ করি দিল। আব্বা, আমারে মারতে দেউক্কা, আমারে মারতে দেউক্কা। ওবা, বাড়ি দেখি নিরাই চিরাই মানুষ কই? কিতা কয় আব্বা? তবে বন্ধ করে দিন। তবে আমার বউ। আমি তো কইরাম মনে হয় কইন্যা কিন্তু মেডিকেল লইয়া গেছে। না রে গো, বিষয়টা বুঝার আছে। আমরা আইলাম কইনার বাড়ি। কইনার বাড়িত আইজকু উলি থাকার কথা, মেহমান মুসাফির আইবার কথা। বাড়ি দেখা যায় তালা লইয়া। কারণটা কিতা? চিন্তার বিষয়। না বা দামান, ইলা কুন্তা না দেখি বারতাই, তার গেছ থাকি লইতো তন, তুই তো মাততেও পারে না, ও বাবা। তুমার বাপ কই, ভাই কই, আমার কইন্যা বেটি কই, কুন্তা বুঝি না দেখা যায়। ও বাবা, আমার বউ মরি গেছে নি? আল্লাহ, তুমি দামান, না, তুমি দামান মাতো। মারিও না বা, আমি সরল সুজা। আর ইখান বিয়া বাড়ি। এরে, একটা শুভ কামো লই আইছো ফুয়ারে, বারবার খালি মারি দেও কেনে? আব্বা, তারে মারিও না। সাজ্জা বেগম, তুমার বাপর আর তুমার বাড়িত অটলা অটলি দেখিয়া বুঝছো নি, আমার মন চায় এই মুহূর্তে যাইতাম। খালি শরমে আমি কিচ্ছু মাতরাম না, আমি খালি ফুলরাম, আমি খালি ফুলরাম। তুমি মাতো, তুমি মাতো। তিন শরম বাদে পাইমু বিয়া বাড়ি। তোমার লগে আমার বনে না রে বাবা, তুমি মাতিও না। তুমি যেটা করছো, আইছো মান থাকি রাস্তা ইটা লাগে। তুই সাথে মাত তুলা নি আম্মা, তুমি কিছু কইবা নি তোমার আব্বারে? এরে মুখখান বন্ধ করো না, আমি মাততাম না, আমি মাততাম না। এই বাবা, মাততে নাই, ভাই, বিয়া বাড়ি বা। কি বাবা বিয়া বাড়ি? তোর দুলাভাই মাততে কিতা? আমি কোন কিছু যাইবো, কি যাইবো? আমি যাইবো কিন্তু। আমি যাইবো। আসসালামু আলাইকুম। আইছইন নি আপনারা? জি, জি, জি। তুমি কও, আমরা আইয়া বনো, তোমার তানোর খোঁজ খবর নাই, কইনা বেটিও দেখি না, দরজাও গেছলা, কারণ কিতা? বউক্কা, বউক্কা, আপনারা বউক্কা। তালই সাব, একটু সমস্যা অইগেছে, আপনারা বউক্কা, খানি দানি খাই পরে মাতমুনে। আর খাওয়াইতা কিতাতে আপনারা? আসর আজান পড়ি গেল, আপনারা ইখানো প্রায় আধা ঘন্টা থাকি বই রইলাম, আপনারা খবরও নাই। এরে, তুমি চিল্লাইও না, আমরা ঘরো যাই, ঘরো গিয়া নানি আমার ছোট ভাইর বউটারে দেখি। বিয়াই, ফুড়ি আমার ঘরো নাই, তাই অখনো পার্লারো রইছে। মতই আইয়া হারলে আইবো নে। বুঝরাম না রে ভাই, কুন শরমো পড়িয়ার, একমাত্র আল্লাহ পাক রব্বুল আলামিন। ওই রে বা, আল্লাহ ইজ্জত বাঁচাইতা। একটা জিনিস বুঝলাম না, হকলে দেখা যায় গুনাউসি গুনাউসি করইন, আমার তো ইনো সন্দেহ সন্দেহ লাগে। জি, আমিও বুঝলাম না, পার্লারে কুন সময় দিলা, এখন বাজের কয়টা? হাছত তো, কইন্যা অওয়ার কুনু নামগন্ধ নাই, ও বিয়াই খুলিয়া কউক্কা ঘটনা কিতা? ওই বাবা, ঘটনা কিতা বুঝো না নি? লেইটো বাড়ির তো কথা, যে লম্বা এখান শাড়ি দিছো, এখান পিন্দো কিলা আমার বউয়ে? তুমি বলো। চলো তো যাবা, বিয়া বাড়ি। আরে বন্ধ কর, বন্ধ কর। তালই সাব, বিষয়টা একটু জটিল লাগে। কুনু কিছু যদি সমস্যা অইয়া থাকে, তাইলে আমরারে কউক্কা, বুঝছইন নি? আমরা দেখমু নে কুনু কিছু করা যায় নি। আর নায় তো কইনা নশারে শেষ করিলতা, কাজী সাবরে ডাক দিয়া আনিয়া বেড়াছাড়া। না, সমস্যা বলতে কিচ্ছু নাই, একটু অপেক্ষা করউক্কা। অপেক্ষা বলতে, হ্যাঁ? এ মতই, তুই দেখি একলা, আমার ফুড়ি কই? কিতা করতাম? কিতা করতাম? ওই রে ওগা। কিতা কই? আমার এ মতই, আমার বইন কই? বুঝলাম না, হ্যাঁ? কুনু সমস্যা অইলে আপনারা জানাউক্কা, আপনারা কিতা অইছে? বিছানা থাকি বেগে লন্ডু ফন্ডু অইয়া আইলা। আম্মা, হ্যাঁ? বিষয় কিতা? কিচ্ছু বুঝলাম না। আমিও তো বুঝলাম না গো মাই। আমি কিতা করতাম? দেখউক্কা, আমার সব অস্ত্র চালাইছি, লাস্টে ক্যাপেটের অস্ত্র চাললাম, মতই অস্ত্র চাললাম, শেষমেশে লাভ অইছে না। আপনার বইনে ঠেলা মারি মারি ফালাইছে, ফালাইয়া তাইর লাঙ্গের লগে গেছে তাই। যা, বাবা। এ বেমাইতে, বেমাইতে, উবা, উবা। আরে বাবা। দূর বেটা, মাতিস না। ওবা, হুনো চাই, আপনারা কিতা কইতা? আপনারা আইজকে বিয়ার তারিখ, আইজকে আপনারার ফুড়ি আমার হালার গেছে দিতা, ফুড়ি যায় কিলা আরক বেটার লগে ভাগিয়া, ঘটনা কিতা কউক্কা চাই? আরে বাবা। তুমি মাতছো না, আমি মাতরাম, তুমি মাতছো না। দামান আট্টো, বিয়াই, বুঝলাম না, আপনার ফুড়ি লাঙ্গর লগে গেছে গি? তার মানে কিতা? ভাই, আমার ফুড়িরে তো আমি পার্লারো পাঠাইছলাম, মনো কয় আমার ফুড়িরে কুনু পুয়ায় মনো কয় বাগাইয়া লইয়া গেছে গি। ই কিতা কইন? আপনার ফুড়ির নিশ্চয়ই পুয়ার লগে সম্পর্ক আছিল। আমারও অখান দিলে ডাকে। আপনারা যুদি ইলা কুন্তা আছিল, তে আমরারে আগে কইলা না কেনে? ইটা তো ফুতুল খেলা নায়, ইটা তো খেরিলির বিয়া নায়। আমার ফুয়ারে হাজাইয়া গুজাইয়া আপনার বাড়িত আইছি, অখন আপনার ফুড়ি নাই। অত সময় ধরি আপনে কইরা না, অখন অউ ফুয়া আইতে আমরা খবর পাই। কারণ কিতা আমরা একটু খুলিয়া কইন যে। তালই সাব, জুতা দি আমরারে বাড়িয়াউক্কা। কিতা করমু? আমরার বইনে আমরার মুখো চুনকালি দিয়া গেছে গি। ইটা কিতা আপনারা মগর মুল্লুক পাইছইন? আপনারা কিতা ফুতুল খেলা পাইছইন? হ্যাঁ? আমরার মান ইজ্জত লইয়া আপনারা খেলা কররা, হ্যাঁ? আমরার খেশ কুটুম লইয়া আইছি, আরো বরযাত্রী অকল গাড়িত অখনো তারা আইরা, আর আপনারা অউ যে কিতা কইলা, আপনারার ফুড়ি গেছে গি ভাগিয়া, তাইলে আপনারা আগে কেনে জানাইলা না? আগে কেনে জানাইলা না? হাছা কথা তো, আগে কেনে জানাইলা না আপনারা? হ্যাঁ? আপনারা যদি কুনু সমস্যা অইয়া থাকতো, তাইলে তো আগে জানাইতা। আমরা বাড়িত থাকলাম নে। তুমি তাই মুখ বন্ধ করো। আমার মুখে দেখি লাঙ্গর লগে ভাগিয়া, না, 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 আমি কইলাম তো তুমি। না, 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 মুখ বন্ধ কর, মুখ বন্ধ কর, মুখ বন্ধ কর। কোন এখন আমার বিয়া দিতে পারিস না, বউ দেয় কি? আচ্ছা, মুখ বন্ধ কর। আব্বা, আমার বাচ্চার তো কইরাম, আপনারা কিতা সন্ধান লাগাইছইন নি? ফুড়ি কই গেছে, কার লগে গেছে, আর কুন টাইমে গেছে, কুন সময় গেছে? ওই, ওই, তার মধ্যে আমি বিয়া করবো না, আমার তো বউ দেয় কি? এ কিতা বিয়া ঠিক মতো মুখ বন্ধ কর, মুখ বন্ধ কর। ইটা ফুতুল খেলা চাইছি না। মুখ বন্ধ কর। হুনো বিয়াই, আপনারার যুদি ইলা সম্পর্ক আছিল আপনারার ফুড়ির, আগে কইতা, আগে বুঝতা, ফুড়ির মতামত লইতা। ই যে ফুড়ির মতামত না লইয়া জুরে বিয়া লাগাই দিলা আমার ফুয়ার লগে, অখন আমি আমার এলাকাত গিয়া মুখ দেখাইমু কিলা, কউক্কা চাইন আপনে? মানষে কিতা কইবো, আমরা কইনা লইয়া না গেলে? ই যে হেমার ফুয়া লইয়া গেছে, তার জীবন জিন্দেগিতে ই ফুড়ির হাত ছাড়তো না, বুঝছো নি কিতা? আমি আমার জীবনে কুনু জাগাত ফেল অইছি না, যে ফুয়াটায় আমার ফেল করি, আমার টেকনিক ফেল। এই মতই, দেরি মাতিস না। তুই আমার বইনরে পার্লারো লইয়া গেছত, কইছত তোর আত থাকি কেউ নিতো পারতো নায়। বাবা, আমার ভাই চিল্লাইও না, না করলাম। তোমার বইনরে লইয়া আইছলাম টান মারি। তোমার বইন আইতো চায় না, আশিকি, আশিকি, তার লাগি আশিকি তাই। হুনউক্কা আপনে, এক কাম করউক্কা, আপনে অউ জুতা দি উলউক্কা, আমার জুতা বাড়ি দেউক্কা আপনে। না, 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 না। হুনো বিয়াই, কান্দিও না, হুনো, হুনো, একটা কথা কই। কউক্কা বিয়াই। জমানা খুব খারাপ বিয়াই। আপনার ফুড়ির বিয়া লাগাইছইন বালা কথা আমার ফুয়ার লগে। ফুড়িও আপনার চয়েস লাগছে। আমার ফুয়াও আপনারার চয়েস লাগছে, তবে একটা ভুল করছইন। বিয়া শাদি লাগানির আগে আপনে ফুরির মতামত লইতা আছলা। তাইর কুনু কেসাল আছে নি? তাইর আরোকগুর লগে সম্পর্ক, কিভাবে আমার ফুয়ার গেছে বিয়া বইবো তুমি কও চাইন? ই ভুল তো তুমি করছো। আমি কইলাম না নি, ই সমাজো অখন বর্তমানে যেরকম চলের আর কি বিয়া শাদি, ফুরির মতামত লইতা, দামান্দর মতামত লইতা, কারণ সংসার তারা করতো আস্তা জীবন, আস্তা জীবন তারা সংসার করতো। আপনে আমি তো জোর করিয়া ফুয়া ফুরিরে বিয়া দিতে চাইলেও পারতাম না, কারণ অইছে বিয়াই জমানাটা খুব খারাপ, তারা চয়েস বায়েস করিয়া বই থাকে। আগর এক যুগ আছিল, আমরা ফুয়ারে যেলা কইছি মানছে, ফুরিরে যেলা কইছি মানছে। অখন পারতায় না বিয়াই, কারণ কান থাকি লাঠি উঁচু অইগেছে, বাঁশ থাকি চিংলা বড় অইগেছে। আপনে ভুল করছইন, এখন আর দুষিয়া লাভ অইতো না। কিতা করমু? আমার ফুয়ার কলঙ্কত লাগি গেছে, আমার ফুয়ারে লইয়া যাইমুগি। অইলে ইটা থাকি আমরা শিক্ষা নেওয়া দরকার। আজকাল ফুয়া ফুরিন্তরে বিয়া দিতে অইলে তারার মতামত নেওয়া উচিত। ঠিক কইছইন ভাই, ই কথাটা আমরা সবর জানার দরকার। কইছলাম না নি রে সুলতান, তোর বইনে বিয়া দিবার লাগি তুই পাগল অই গেছলে। ও পাইছস নি তুই? অইছে রে বাবা, ইজ্জত যা যাওয়ার গেছে। আইও, আব্দুল্লাহ। না, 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 না। কিতা করতে, কিতা করতে? কিতা করতে? এই বেটা। আরে, ফুরি না, ফুরি না, না, না। আয় আল্লাহ রে বা, এমন বাচ্চা কাচ্চা জন্ম দিছি রে বা আল্লাহ, ঘাটে ঘাটে বেইজ্জত অইলাম রে বা। উঠো, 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 কানবা না। এখন আমার তো সময় আছে, আপনার ফুরিরে আমি আইনা দিয়া, ভরসা রাখউক আমার উপরে। এ মতই, যেমনে মারমু বকছি, এখনো তোর উপরে ভরসা করতে নি। বিয়া ভাঙ্গিয়া গেছে গিয়া, যেমনে মারমু তোরে।